안녕하세요, 예린입니다. 오늘 진짜 오랜만에 찍는데요. 제가 지금부터 해보겠습니다. 오늘의 것은 앱괴 영상 다운받기라는 그런 거예요. 일단은 먼저 유튜브에 들어갔습니다. 유튜브에 들어가 주시면 이렇게 양부 편집 영상이 이렇게 나오는데요. 이렇게 편집 영상이 쭉 나옵니다. 이렇게 보시면 이쁜지 예쁜 색깔도 있고 이렇게 한유로 묶음되어 있는 것도 있어요. 오늘은 제가 다운받을 무편집 이런 걸 볼게요. 여기서 이렇게 1로 이어지는 거는 잘 다운이 받아지지가 않고 이제 좀 오래된 1개월 정도는 괜찮아요. 이렇게 보시면 보여드릴게요. 유튜브 프리미엄 무료 체험하세요. 이렇게 기억을 잃은 살인마가 우리 집에 찾아온 이유. 보여. 남편과 함께 8월 2일에 이렇게 계셨으면 지금 그거 할 수 있습니다. 뭐야? 이렇게 돼 있습니다. 이거를 이렇게 무편집을 할 수 있어요. 어떤 편집을 할까? 예를 들어서 이 영상도 제가 할 건데 주호님 영상을 한번 해볼게요. 예를 들어서 은유님 요 마블링의 그 영상을 받으려고 한다고 예를 들어서 치자요. 그러면 제가 받는 방법을 지금부터 알려드리겠습니다. 일단은 양식은 찰참 제가 쓴 댓글참이라는 것은 요 분이 쓰신 거를 댓글에 참 이 영상 답장이 됩니다. 예를 들어서 이 영상에 댓글을 쓰겠습니다. 얘를 치우고 이렇게 영상을 만들고 제가 댓글 쓴지 좀 1분 정도가 지났는데 이제 공유라는 화살표 버튼이 있어요. 무편집 무사하게 이렇게 하트 요 부분인데 그런다고 내가 안심할 것 같아? 제국 쇼핑이니까. 오마이갓. 일단은
그럼 여기에 그 얘기하는 그게 됐네요. 이렇게 링클 복사 들어가지고 좋아요랑 만약에 아직 뿌쭈님 보고 계시면 저 지금 하고 있습니다. 알림 설정과 저는 이게 그게 되더라고. 좋아요 다 눌렸고요. 저장에 들어가겠습니다. 제가 쓸모없는 편집 방에 지금 넣어놨고요. 자, 이제 하겠습니다. 저 지금 녹화하고 있는 동생이 들어와. 아, 잠깐만. 나는 그러면 이제 그게 있어요. 배경화면 예쁜 게 어디 있지? 나중에 이따가 총경영님 그 영상 봐야지. 바쁜. 집에 나온 들어갔어. 가프사. 이렇게 여기다 꾹 눌러주시면 부채업게 나와요. 부채업게 하고 상 이렇게 72로 다운받아주시면 저도 이렇게 다운받고 있습니다. 이렇게. 근데 만약에 음원을 하시면 이렇게 나오십니다. 그러면은 여기까지. 안녕.